일로 오세요. 하나, 둘, 셋. 안녕하세요, 미나레이션입니다. 뿌뿌뿌뿌. 안녕하세요, 케빈입니다. 하이 타이맨. 네, 여러분 안녕하십니까, 미나입니다. 칠손입니다. 안녕하세요. 하혜원님. 민트. 네, 안녕하세요. 김입니다. 반갑습니다. 일단 멤버들 민트색 한번 점검해. 저기서부터 차례차례 체크해보겠습니다. 자, 저는 이건 어제도 보고 이거는 왔지만. 돌려놓기가 사실. 아니, 그 선글라스 그 색깔이. TNT드구나. 예스. 애매하지만 노력이 인정. 네. 그리고 또 있어요. 자주 확대해 주셔야 돼요. 민트 보이시나요? 포인트? 보여요? 그리고 또 있어요. 있다. 민트 포인트. 민트. 보여요? 찾았다. 저기 네, 저기 보석 가운데 보석 포인트. 핏줄이 핏줄도 맞춰왔어요. 핏줄 민트 민트. 좋습니다. 역시 몇 손까지 차이? 저는 되게 민트 있는 거 다 갖고 왔어요. 근데 딱히 오늘은 뭐 다른 설명이 필요 없고. 저는 진짜 이 티셔츠가 나름 민트색인 것 같더라고요. 하나가 있어. 이게 하나가 있더라고. 오늘 입고 왔어요. 이게 근데 저기서 진짜 민트로 안 보이긴 하는데 이게 왜안 보이지? 육안으로 보면 들어올 때부터 누가 봐도 블루긴 하다라는 느낌이었는데 네 유감스럽게도 여기서는 그렇게 태가 나지 않아. 아쉽습니다. 아니 너가 봐봐. 저게 왜 그러지? 이거 진짜 완전 이게 블루인데. 성공했다고 생각했는데. 내일은 좀 성의있게 입고 와주시면. 여기 다음 우리 형은 저는- 올블랙에 저거 우리 형 로고 보이게. 올드페리. 로드페리도과 콜라보했을 때 그 잔이잖아요. 요게 딱 하나가 집에 있더라고요. 그래서 이걸 찾아왔습니다. 나 이거 유니폼 셔츠 입고 올 거. 이거 있네. 그것도 민트색 그거. 너도 있네. 근데 있었네. 오늘 근데 약간 하늘색인데 이거. 노력 점수? 오케이 노력 점수. 그럼 내일 우리 조금 더 노력하는 걸로. 네. 이제 진짜 없는데. 큰일 났어. 집에 있는 민트 아이템 다 가져가야 될 것 같아요. 여러분들도 오늘 드레스 코드 잘 하고 오셨죠? 사실 여러분들은 뭐 했어요? 안 하고 와도 사실 응원봉이 드레스 코드이기 때문에 맞지. 이미 맞춰온 거가 다른 게 없어. 근데 몇 분 안 하신 거? 아니라고 양말이라도 있을 거라고. 아니 근데 진짜 안 하신 거 같은데. 그냥 넘어가? 왜냐면 우리 드레스 코드 중에 블랙도 있었는데. 맞아요. 네, 아무튼 너무 감사드리고 저희 사운드 체크 첫 곡으로 다이아몬드 스카이 불러봤는데요. 네. 여러분 이 포즈 다 같이 해주셔서 진심으로 감사드립니다. 오늘도 역시 노래로 바로. 형은 어떻게 포즈를 했어? 이거 할 수가 없어. 나 그렇게 했어? 어떻게 하래? 치얼스야 치얼스. 아니 포즈를 해야지 왜 컵을 들고? 어쩔 수 없어. 알겠습니다. 양손이다. 이따 그 본 공연에도 여러분이 다이아몬드 스카이 이 포즈 같이 해주시면 옆에 모르시는 분이 계시면 요거라고 좀 알려주시면 좋을 것 같아요. 아셨죠 여러분? 네. 자 우선 저희가 오늘 어제 이제 첫 공연을 하고 오늘 이틀차 공연이 됐습니다. 어떻게 어제 오셨던 분 한번 손 한번 들어볼까요? 꽤나 되세요. 진짜? 한 3분의 1? 4분의 1? 진짜? 아니야 엄청 아니야, 이 정도면 엄청 많이 오시고. 반 조금 안 되네요. 반 조금. 태민 씨 오늘도 네, 해외에서 오신 분들 누구 계시나요? 아, 영어로 체크 좀 부탁드려요. 네. 따자. 요마, 니 요마, 니来，你来，你在哪？你在韩国？谢谢大家。今天我会努力的，所以以后，我的公司怎么样？你一个 SM 唱。 너 리빙인데 있어. 我结婚，我14岁，你是谁呀？너我的中文怎么样？
하오마? 유치하오마? 너 왜 14살이야? 야, 이게 그래서 교육이 진짜 딱 1년 반 했는데 이게 평생을 이게 14살 때 배운 중국어. 맞죠, 맞죠. 나 아직도 실바소에 멈춰 있거든. 나 아직도 18 실밥, 청춘이야. 실밥. 아 그리고 또 해외 뭐 미나산 일본어方いますか？結構います。あー日本の方来てくれてありがとうございます。ありがとうございます。今日も一緒に楽しみましょう。そして Hello guys Europe Anyone from Europe? Thank you for Welcome, coming. Europe. Wow. Welcome, Thank you 멀리서 for 왔어. coming. Thank you for coming. And then USA or England, America. Thank you for coming. 진짜 멀리서. 빨리 형 덧붙여서 좀 해야죠. 말라라라 샤라샤라 하는 거 있잖아. 네, 잘하는 거 있잖아. 블라블라. Is there anyone from America? Okay. Okay, there. Where from? 미국에서 왔어요. 거기서 저기 우리 동포 아니, 미국에서 왔어요. 먼길을 오케이. 그렇다면 교포 있어요, 교포. 여보. 제교포, 재미교포. 네, 한국 분들 계신가요? 한국 분들. 여러분의 그랜지 어떻게 하셨나요? 그렇다면 인천분 계신가요? 오! 역시 인천인. 전 I love 인천. 경기권 계신가요? 경기권. 경기권 서울, 서울이 제일 없어. 대전, 오, 대구, 대전. 오, 대전. 부산, 광주, 목포, 경주. 어디까지 나와? 청양, 계셨어. 강릉, 강원도, 일산. 오, 양양. 아무튼 네, 오늘도 네, 전국 전 세계에서 보여주신 여러분들 너무너무 감사드립니다. 감사드리고 오늘 저희가 또 아주 건강한 공연을 하기 전에 이렇게 사운드 체크를 하고 있는데 두 번째 곡으로는 좀 이 노래를 선정을 해보았어요. 네, 한번 소개해 주시죠. 네, 제가 이 컵을 가지고 어떻게, 노래는 이걸 좀 내려놔. 어떻게 해야 될지 잘 모르겠긴 한데, 여차하면 누구 큰일 날 수 있어. 이게 확실히 어려운 곡이긴 해요. 그래서 저희가 큰일 났네. 그래서 하드 들려드릴 겁니다. 네, let's go. Let's go.